ญาติมาเป๋นแขกของท่านบ้างหรือเปล่า บ้างหรือไม่ ได้เกยมีญาติมิตรมาเป๋นแขกของท่านบ้างหรือไม่ พราหมณ์กราบทูลว่า บางคราวก็เกยมีมา ตรัสถามว่า ท่านได้เกยจัดอาหารหรือสิ่งของอย่างใดอย่างนึ่ง ต้อนรับแขกเหล่านั้นบ้างหรือไม่ กราบทูลว่า บางคราวก็เคยจัด ตรัสถามว่า ถ้าแขกเหล่านั้นบ่รับประทาน ของนั้นจะตกเป๋นของใผ กราบทูลว่า ก็จะตกเป๋นของข้าพระองค์นั่นแหละ แล้วก็พระพุทธเจ้าก็ตรัสว่า คำตี้ท่านด่าว่าเฮาเป๋นเช่นเดียวกั๋น คือท่านมาด่ามาว่าเฮาต่างๆ แต่เฮาบ่รับ เฮาบ่นับกำด่าของท่าน กำด่านั้นก็ตกเป๋นของท่านนั่นเอง สมกับกำเมืองตี้ครูบาอาจ๋ารย์เปิ้นว่า ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขา ศีลธรรมกรรมฐานในใจ๋ของเฮา บ่ไหวหวั่นเซิ่ง บ่เซิ่งบ่เนิ่ง แม้เขาจี๊เฮาห้านิ้ว ไปหา เขาจี๊มาหาเฮานิ้วเดียว ตุ๊เจ้าตั๋วเนี้ย ขี้จุ ยังวอก เป๋นหมูเป๋นหมา เนี่ย เข้าเขาสี่นิ้วนะญาติโยม เฮาบ่ใจ้ได้เป๋นหมูเป๋นหมา อาตมาภาพเองก็ยังเจอ ไปรักษาก๋านแทนเจ้าอาวาสวัดแม่สานป่าขาม ตำบลเวียงยอง อำเภอเมือง จังหวัดละปูน เมื่อปี๋ 2541 42 เนาะ พอดีเจ้าอาวาสเปิ้นเถิงแก่มรณภาพ ท่านเจ้าคณะตำบลวัดสลีบุญชูวังไฮ พระครูสุนันท์รัตนคุณ ครูบาแก้ว อินทนันโทเนาะ เปิ้นเป๋นคน สุนันโท เปิ้นเป๋นเจ้าคณะตำบล ท่านพระครูวรธรรมาภิรมย์ วัดสลีเมืองยู้ เป๋นรองเจ้าคณะตำบล พอดีตุ๊เจ้ามันมีใผ อาตมาภาพก็ว่างเว้นจากภาระ เปิ้นก็ว่า มหาสิทธิ์ ไปปันศีลปันปอนหื้อเปิ้นกำเนาะ วันศีลวันหยัง ปันศีลแล้วก็ปิ๊กมา ถ้าเขานิมนต์นอนก็นิมนต์นอน นอนกับเปิ้นหั้น เฮก็ได้ ก่อนวันศีลกับวันศีล เฮาก็ไปปันศีลปันหยังหื้อ เอาเข้า เอาเข้า ได้อยู่ไปอยู่มามันมีใผเนาะ เขาก็เลยมาขอตี้ท่านเจ้าอาวาสวัดสลีเมืองยู้ ขอไปเป๋นผู้รักษาก๋านแทนเจ้าอาวาส เฮาก็ไปฮักษาก๋านแทนเจ้าอาวาสอยู่ 17 เดือน 17 วัน โอ้ ก่อนจะออกมา จู้จี้จุกจิก อะหยังต่ออะหยังมากมาย ด่าเฮาพ่อง เล่าเฮาพ่องเนี่ย เนี่ยหยังก็เขาจะคุมไปหมดอะ ก็เลยเอาเข้า เอาเข้า อยู่ไปมันบ่เจริญก้าวหน้า ก็เลยถอน ปี๋ 2543 เนาะ 43 ก็เลยโยกย้ายออกมา อย่า เลิก เปิ้นเอาลาออกจากราชก๋านแตนเจ้าอาวาสเหีย ทำหนังสือหนังหาลาออกมาเลย มาแล้วก็ขึ้นมา ปิ๊กมาอยู่วัดสลีเมืองยู้คืนสองคืน ก็ในตี้สุดเฮาก็ถือว่า เออ มานึกเถิงหนัง ในเรื่องของตี้ว่าไปเดี๋ยวนะ พระพุทธเจ้าก็ยังโดนด่า ตุ๊เจ้าตั๋วนี้ เป๋นอย่างอั้น เอ้ย มันด่าเฮานะ เฮาก็ตึงบ่ฮับ เพราะเฮาบ่เป๋น ต่อหน้าครูบาอาจ๋ารย์ ต่อหน้าพระพุทธปฏิมา วัดแม่สานป่าขาม วิโบสถหลังนั้นแหละ ก็ได้ทำ เข้าไปทำพิธีอะหยังต่ออะหยังมากมาย ได้เป๋นผู้นำในก๋านวาด ภาพวาดในวิหารหลังนั้นก็ยังปรากฏเป๋นประเพณี 12 เดือน เฮาก็ทำหื้อได้สี่ซ้าห้าแสนต๋อนนั้นนะ ก็ผ่านวิกฤตการณ์ไปด้วยดี เฮาก็ทำด้วยความวิริยะอุตสาหะตี้เฮาได้ทำได้ เป๋นต้นมา อันนี้มานึกเถิงตี้พระพุทธเจ้ายังถูกด่าว่า แขกท่านมา ท่านมีเกยต้อนฮับแขกก่อ ถ้าแขกมาหาท่าน ท่านดาข้าวดาน้ำ เตรียมข้าวเตรียมน้ำน่ะ ถ้าแขกเปิ้นบ่รับประทานน่ะ อาหารเหล่านั้นจะตกเป๋นของใผนะ ผู้พราหมณ์ก็เลยบอกว่า ก็ตกเป๋นของข้าพเจ้าเหมือนเดิม ก็เช่นเดียวกั๋น ท่านมาด่าเฮา เฮาบ่บริโภคกำด่าร่วมกับท่าน กำด่านั้นน่ะจุ่งตกเป๋นของท่าน ดังกล่าวนั่นแหละ พราหมณ์จ๋ำนนต่อพระพุทธดำรัส จึงเสกกล่าวขึ้นว่า หมู่ชนต่างปากั๋นเข้าใจ๋ว่า สมณโคดมเป๋นพระอรหันต์ แต่ยังโกรธอยู่นี่ พุทธเจ้าได้ตรัสแปลความว่า ผู้ตี้ฝึกใจ๋แล้ว ดำรงชีวิตเป๋นธรรมสม่ำเสมอ มีความรู้ชอบจ๋นเถิงเป๋นผู้ป๊นกิเลสหมด จึงสงบระงับคงตี้ บ่มีโกรธ มีเกลียด มีเคียด มีแค้นนะ เกิดความโกรธมาจากไหนเล่า และได้ตรัสแถมต๋อนนึ่งว่า ผู้ตี้บ่โกรธตอบกับคนตี้โกรธ ชื่อว่าชนะสงครามตี้ชนะได้ยากนะ ผู้ไม่โกรธตอบผู้ตี้โกรธ แสดงว่าชนะสงครามอันยิ่งใหญ่ เรื่องนี้แสดงว่าพระพุทธเจ้าได้ทรงมีปฏิภาณในก๋านโต้ตอบอย่างเยี่ยม แสดงเถิงพระญาณปรีชาในก๋านแยกสิ่งควรแยกออกจากกั๋นได้ จึงทรงมีพระวาจ๋าเป๋นสัมมาวาจ๋า เจรจาชอบ คือเมื่อพูดออกมาก็พูดถูกชอบ ไม่เช่นนั้นก็งดเว้น คือนิ่งตี้พูด ทรงมีก๋านทำทางก๋ายเป๋นสัมมากัมมันตะ ก๋านงานชอบ และเมื่อทำก็ทำถูกชอบ บ่เช่นนั้นก็งดเว้นไปบ่ทำ ทรงครองชีวิตโดยชอบเป๋นสัมมาอาชีวะ เลี้ยงชีวิตชอบ คือทรงดำริชีวิตด้วยความมักน้อยสันโดษ บ่กระทบศรัทธาและทรัพย์สินของคนใดคนนึ่ง ส่วนบุคคลอื่นโดยมากเมื่อประสบพบผ่านอารมณ์ตี้เป๋นเครื่องกระตุ้นเตือนหื้อเกิดความชอบ ความชัง ความหลงนานาชนิด ก็ออกรับไว้ บ่ค่อยจะได้คิดปลีกแยกตั๋วแยกใจ๋ออก จึงปากั๋นอู้ผิด ทำผิด เลี้ยงชีวิตผิดต่างๆ ถ้าฮู้จักคิดแยกตั๋วแยกใจ๋ออกจากอารมณ์เหล่านั้น คนเหล่านั้นอย่างพระพุทธเจ้าก็จะลดความชั่วผิดลงได้นัก ใผเล่าจะเป๋นผู้มีวาจ๋า ก๋านงาน และครองชีวิตชอบ อำนวยประโยชน์ตี้ยิ่งใหญ่แก่โลก เลิศล้ำเหมือนพระพุทธเจ้าเป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย นำมาอู้มาจ๋าอธิบายเพิ่มเติมประคับประคองหื้อญาติโยมได้ฟัง นำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ตี้ได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา สิ่งต่างๆ เหล่านี้เป๋นธรรมะ เป๋นธรรมะประทีป เป๋นประทีปธรรม นำหื้อเฮาต้านตังหลายได้คิดได้พิจารณา ในก๋านตี้จะดำเนินชีวิตของเฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม สังคมเฮานั้นมี เปิ้นฮ้องว่ามีธรรมาธิปไตย คือธรรมะเป๋นใหญ่ในก๋านดำรงชีวิตระดับตนเอง ครอบครัว หมู่บ้าน ตำบล อำเภอ จังหวัด ก็คือมีธรรมะคุ้มครองโลก ธรรมะคุ้มครองโลกเป๋นกำกรอนสอนใจ๋เอาไว้ว่า ขอฝากกำสอนเป๋นกลอนค่าวจ๊อย หญิงชายใหญ่น้อย หื้อกอยติดต๋าม โลกตุ๊กวันนี้เหมือนดังสนาม ดีชั่วเลวทราม ห้ามกั๋นบ่ได้ มีตึงดีใจ๋ เสียใจ๋ร่ำไห้ มันมีเป๋นไปเพียบพร้อม ชั่วร้ายอธรรมก๋ำลังแวดล้อม จั้งมาตัดก้อมศีลเปียง ทำตั๋วชั่วช้า เพื่อหวังจื้อเสียง มุ่งหวังแค่เพียง มีต๋ามีหน้า ทำชั่วลบล้าง ด้วยความคลั่งบ้า โอ้อวดศักดาธาตุแท้ อยากได้สิ่งใด ลู่ญาติจ๋นแพ้ บ่กึ๊ดจะแก้ตั๋วเอง หลงใจ๊อำนาจ บาตรใหญ่เต็มเต๋ง บาตรใหญ่เต็กเต๋ง วางตั๋วนักเลง อวดเก่งอวดกล้า ศีลธรรมห่างหาย เพียงหวังมีหน้า โลกเฮานี้นาเดือดร้อน ปัญหามีหลาย มากมายซ้ำซ้อน มานักหน่วงค่อนโลก๋า พระพุทธองค์ตรัสไว้ในศาสนา ธรรมตี้นำปาฮักษาโลกใต้ ธรรมโลกบาลคุ้มครองนั้นไส้ หื้อได้นำไปประพฤติ หิรินั้นหนา หื้อนำมายึด กึ๊ดละอายได้และดี ละทางชั่วร้าย หยิ่งในศักดิ์ศรี จิตใจ๋นั้นมี ละอายต่อหน้า แม้ชั่วลับหลัง ก็ยังบ่กล้าทำชั่วนั้นนากั๋วผิด ฮู้สำนึกตั๋ว กั๋วเศร้าในจิต บ่กึ๊ด และกล้ากระทำโอตตัปปะนั้น กั๋วมันเป๋นกรรม สิ่งเป๋นอธรรม บ่นำมาใก้ สองข้อหากมี ตี้จักจ้วยได้ โลกงามวิไลเรียบร้อย เว้นบาปหื้อไก๋ บ่ได้ด่างพร้อย บ่หื้อติดห้อยลาคิน เปรียบเหมือนขี้เปอะ เพอะติดมือตี๋น จั้งเป๋นมลทิน มาติดแปดเปื้อน สองข้อแห่งธรรม นำมาเอ่ยเอื้อน เปื้อหวังฝากเตือนเอาไว้ โลกจักสุขสาด ทุกวันนั้นไส้ ธรรมสองข้อนี้จ้วยงาม หิรินึ่งนั้นมุ่งมั่นติดต๋าม อย่าหื้อชั่วซามติดขำตั๋วได้ โอตตัปปะหนอ ข้อสองนั้นไส้ เก๋งกั๋วบาปใบ้ใจ๋เลิก โมโหโทโส มันตึงปาเติก กึ๊ดเสิกแย่งฆ่าชิงดี เพราะห่างธรรมะ เลิกละลาหนี เพราะโลกบ่มีธรรมนี้ปกป้อง ก๋านอยู่ร่วมกั๋นมันจึงขัดข้อง ขาดธรรมคุ้มครองโลกไว้ ธรรมโลกบาล หื้อนำไปใจ๊ คุ้มครองโลกได้สบาย กล่าวข้าวสาร ธรรมโลกบาลเต้าอี้ เต้านี้ก่อนแล ท่านนายเหย เอาละ ญาติโยมสาธุชน น้ำธรรมกำสอน ส่วงแห่งก๋านธรรมบรรยายในค่ำคืนของวันเสาร์ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท สำนักวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดลาด เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ได้บรรยายธรรมะมาเถิงช่วงสุดท้ายของรายก๋าน ขออนุโมทนาโยมแม่เรนูก้อนแก้ว ได้โทรศัพท์ทักทายกั๋นเข้ามาเน่อ ว่าฟังอยู่ อนุโมทนา ณ ตี้นี้ ก่อนเปิดสายหน้าไมค์ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ วัดจ๊างก๊ำเจิญร่วมทำบุญบูรณะกุฏิสงฆ์โฮงนอน ซึ่งช่วงนี้ศาลาก็ได้มาเทครอบบนสันหลังคานะ ตี๋กระเบื้อง กั๋นนกพิราบเข้าไปจุ่นจ้านวุ่นวายในเทิงเนาะ วันนี้ก็มีก๋านกั้นห้อง จะมีก๋านตี๋ฝ้าเพดานเนาะ มีก๋านทำโบกฉาบห้องน้ำ แล้วก็จะได้ทำเป๋นลำดับลำดาไป บัดนี้ก๋านก่อสร้างก็มาเถิงช่วงตี้รอสายทานศรัทธาจากญาติเศรษฐีใจ๋บุญ นายทุนใจ๋ดีตังหลาย ในทิศตังสี่เน่อ ตี้ยังร่วมทำบุญกั๋นมา อนุโมทนาโยมแม่ขวัญเมือง หลังวัดช่างเคี่ยนเน่อ ฟังอยู่เหมือนกั๋นเน่อ ว่าอั้น ร่วมทำบุญช่อฟ้าห้าตั๋ว หกตั๋ว มีเจ้าภาพเรียบร้อยไปแล้ว นาคตัน หรือคันทวย ก๊ำยันต์นั่นน่ะ 28 ตั๋ว ยังขาดเจ้าภาพแถม 24 ตั๋วเน่อ 24 ตั๋วยังบ่มีเจ้าภาพเตื้อ ตั๋วละ 3,500 บาท นาคตันหรือคันทวย ก๊ำยันต์เป๋นรูปจ๊างชูงวงเนาะ อันนี้ 28 ตั๋ว มีเจ้าภาพแล้วสี่ตั๋ว ห้าตั๋วเนาะ ยังเหลือเจ้าภาพแถม 23 ตั๋ว 23 ตั๋ว ตั๋วละ 3,500 บาท ใบละกาหรือป้านลม ใบละกาหรือป้านลมตี้รองจากพระช่อฟ้านั่นน่ะ ยังขาดเจ้าภาพแถม 21 ตั๋วนะ 21 ตั๋ว ตั๋วละ 4,500 บาทนะ 21 ตั๋ว ตั๋วละ 4,500 บาท ป้านลมหรือใบละกานะ ป้านลมหรือต้านลมนั่นแหละ เป๋นตี้ฮูปพญานาค รองลงจากช่อฟ้า อันนี้ก็ตั๋วละ 4,500 ยังแถม 21 ตั๋วเนาะ ก็อนุโมทนากับทุกท่านตี้มีกุศลเจตนาใค่เป๋นเจ้าภาพ บางท่านก็เป๋นเจ้าภาพแล้ว กระดิ่งหรือเด็งเนาะ ยังขาดเจ้าภาพแถม 100 แก่นเนาะ 100 แก่น แก่นละ 499 บาทเนาะ 100 แก่นหรือ 100 ลูกนะ เป๋นกระดิ่งหล่อ ก็จะได้เอาใส่รอบอาคารกุฏิสงฆ์โฮงนอน นิ่งน่องนิ่งน่องก็เป๋นตี้ละเมาเอาใจ๋ เด็งปันเมา เปิ้นว่านะ เด็งปันเมาก็จะได้รอบข้าง บ่ได้รีบ บ่ได้ร้อน จองไว้เป๋นเจ้าภาพก็ได้ ซึ่งญาติโยมหลายคนก็ ได้แจ้งความประสงค์มาแล้ว ได้ฮับไปแล้วก็พยายามจะประกาศเป๋นช่วงเป๋นช่วงไปเนาะ ปี๋นี้ก็ถือว่าเป๋นวิกฤตการณ์แห่งโควิด กิจก๋านงานใดงานนึ่ง อาจจะบ่ได้จัดกาหยังกา อาตมาภาพได้ก๋ำหนดกฎเกณฑ์เอาไว้ว่า วันตี้ 31 สิงหา จะได้เจิญ จะได้ยกติดจ้อฟ้าสองตั๋วหน้าเนาะ สองตั๋วหน้า ซึ่งตั๋วละ 5,000 นั่นก็จะได้มีก๋านเจิญต้านเจ้าภาพมาร่วมทำบุญโตยเนาะ วันตี้ 31 สิงหา เป๋นช่วงแห่งก๋านทำบุญอายุวัฒนมงคล 57 ปี๋ จะได้ใส่ป้านลมตังหน้า นาคตันตังหน้า แล้วก็จ้อฟ้าตังหน้า ซึ่งตี้มีเจ้าภาพอยู่ นอกนั้นเฮาก็จะไปเป๋นช่วง แหมช่วงตี้ แหมช่วงนึ่งก็คือวันตี้ 23 ตุลานะ เป๋นเทศกาลกฐินนะ กฐินก็คงจะได้สายศรัทธา สายทานศรัทธาจากญาติโยมนะ ในวันตี้ 23 ตุลาเป๋นวันเสาร์ วันปิยมหาราชโตยเนาะ ก็จะได้ทำบุญตอดกฐินสามัคคี ถ้ามีเจ้าภาพก็ยังแควนน้อย ถ้าบ่มีเจ้าภาพเฮาก็บอกเอิ้นเจริญพรกั๋นได้ตี้วัดจ๊างก๊ำ 061 547 6539 061 547 6539 หรืออาจจะเป๋นเจ้าภาพกระดิ่งกา นาคตัน หรือคันโทยกา ป้านลม หรือใบละกาก็แล้วแต่ กึ๊ดจะได้ใคว่จะเถิงแป๋งจะเถิง ต้านมีเปื้อนก็บอกเปื้อน ต้านมีมิตรก็บอกมิตร จ้วยกั๋นเต้าได้ ต๋ามตี้เฮามีความพร้อมเนาะ ได้ยินได้ฟังกั๋นอยู่บ่อยๆ ก็ขอน้อมเอิ้นเจริญพรกั๋นทั่วหน้า มีสตางค์บ่นักบ่หลายก็ร่วมกั๋นคนละเล็กละน้อย ถ้าจะเป๋นตารางเมตร 2,564 ตารางเมตร ตารางเมตรละ 200 ก็ได้เรื่อยๆ ก็น้อมเอิ้นเจริญพรกั๋นโดยทั่วๆ ไปเนาะ ทั้งนี้ทั้งนั้นก็แล้วแต่จิตศรัทธา ทำแล้วก๋านทำบุญนั่นน่ะ มันบ่เดือดร้อนเฮาก็ทำไปเต๊อะ มันบ่เดือดร้อนกู้ข้างก็ทำไปเต๊อะ มันบ่เดือดร้อนบ้านเรือนจองก็ทำไปเต๊อะ เป๋นตุ๊เจ้าก็ต้องทำบุญ เป๋นจาวบ้านก็ต้องทำบุญ วัดจ๊างก๊ำก็ถือว่าเป๋นวัดตี้จื้ออันเป๋นมงคล ญาติโยมก็ร่วมทำบุญกั๋นมา ปัจจัยตี้ได้เก็บหอมรอมริบเอาไว้ 600,000 บาท บัดนี้ก็ได้จ่ายไปหื้อตึงของตึงศาลา ผ่านไปแล้วญาติโยม ได้เป๋นรูปเป๋นร่างเป๋นโครงเป๋นสร้างขึ้นมา 600,000 บาทนะ วันพูกวันฮือนี่ก็จะไปเบิกหื้อเปิ้นแหม เบิกเป๋นงวดสุดท้ายเนาะ จะได้จ่ายหื้อศาลา ก็จะมีห้องน้ำ ห้องน้ำแถม ต่อเติมแถม ศาลาก็จะมีข้างศาลาไฟ ศาลาสี แล้วก็ศาลาไม้เนาะ ยังแถมสามช่วง ไม้ สี ไฟเนาะ ก็จะได้ทำหื้อมันดีขึ้นมากว่าเดิม อันนี้คือก๋านสร้างซ่อมบูรณะหื้อมันดี ถ้าเงิน ถ้าทำใหม่เนี่ย โอ้ สตางค์มอกล้าน 2 ล้านเนี่ย มอกเอาไปจอบเนี่ยกะ มอกเปิ้นฮ้องต๋ำน้ำพริกละลายแม่น้ำ อาศัยว่าเฮาเอาบุญเอากุศลร่วมกั๋น โยมปี้ โยมอ้าย โยมป้อ โยมแม่ โยมลุง โยมอา ก็ฮับเป๋นเจ้าภาพกั๋น คนละเล็กคนละน้อย คุณโยมแม่เอม คุณโยมพงศักดิ์ เสนศักดิ์เนาะ ปู๊น บ้านสันป่าสัก ก็ร่วมทำบุญมาเป๋นเจ้าภาพ นาคตันหรือคันโทยก็ 3,500 บาท นี่เปิ้นแจ้งความประสงค์มา ขออนุโมทนาปี้อ้าย เปิ้นก็ร่วมกั๋นเป๋นเจ้าภาพกั๋นมาโดยตลอด แม้ลูกบ่าวได้ล้มหายต๋ายจาก เปิ้นก็บ่ละบ่เลิก มีโอกาสก็แวะไปเวียนมา ปี้อ้ายศักดิ์กับอันปี้อ้าย ปี้สาวศรีแก้วเนี่ย เปิ้นก็เสนศักดิ์ เปิ้นก็บ่ละ มีโอกาสก็ร่วมทำบุญกั๋นมาโดยตลอด เพราะฉะนั้นค่ำคืนนี้ก็คงสมัยได้เวลา อาจจะได้ขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอเจริญพร